ท่าหลวงเนาะ แคมเซ่ น้ำเต็มฝั่ง มื้อนี้ก็มื้อวันที่ 13 อัปเดตน้ำมื้อนี้พี่น้อง คันมื้อแลงฝนตกอีก น้ำจะท่วมแน่นอนพี่น้อง เพราะว่ามันสิไหลเข้าแหละ ฝนตกอีกแม่นน้ำท่วมแน่นอน ฟันธง 90 เปอร์เซ็นต์เนาะ 90 เปอร์เซ็นต์น่าจะท่วม มีโอกาสอีก 10 เปอร์เซ็นต์ที่มันจะบ่ท่วมเนาะ เพราะว่าฝนบ่ตก แต่เบิ่งทรงนี่บ่รอดแน่ๆ กุ้งซาวแตกเบิ่ง หลายเติบ โอ้ บาทหนึ่ง แบ่งให้ ปลาบักได้หลายมัน เหลือเจ้าของพอได้เฮ็ดปลาแดก ปลาแดกพี่น้อง สบายดีพี่น้อง กราบทักทายสบายดี สวัสดี FC สู่ผู้สู่คนเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้พี่น้อง ตอนนี้กำลังสิข้ามเฮือเมือบ้านพี่น้อง เบิ่งน้ำมามื้อนี้ เมื่อวานนี้น้ำบ่ทันเต็มฝั่ง มื้อนี้เต็มฝั่งเลยพี่น้อง โอ้ ทีเดียว น้ำหลายเลยพี่น้องเอ้ย เบิ่งติ เต็มฝั่งเลยเบิ่งนะกะดิ ฝนตกเบิดมื้อเบิดคืนเนาะพี่น้อง เฮ็ดให้น้ำขึ้น น้ำขึ้นแบบแฮงขึ้นเต็มฝั่ง เขาบอกให้เฝ้าระวังน้ำท่วมเนาะ คันผู้ใดอยู่ใกล้แม่น้ำเซโดนเนาะ เฝ้าระวังน้ำท่วม บางพื้นที่มันก็ท่วมแหละพี่น้อง แต่ว่าท่วมบ่แฮงเนาะ ท่วมน้อยหนึ่ง ป๊าด พี่น้องเอ้ย ใครอยู่เหอะมันเบิดอะเนาะ มันเถิบบ่หลายคือตอนมันขึ้นใหม่ๆ คือมื้อวานนี้พี่น้อง เถิบเริ่มเบิดแล้ว คันเถิบมาหลายนี่ก็เฮือนี่ข้ามยาก บ่เห็นคนเก็บพื้นเลย โอ้โห ทีเดียว เข้าง่ายอยู่ ว่า วันยังขับไหล เท่าไรไปสิคะ อ่ะ 20 พันพี่น้อง ป้าขี้เหอะ บ่ได้ไปไสบ่ ได้เว้ยบ้านสอน ไปพี่น้อง เมือบัดนี้ ว่าสิเมือหน้าเนาะ จักสิได้เมือหรือบ่แหละ อีแม่คือสิเมือหน้าพู้นแหละ เพราะว่าลาวคือสิเมือเบิ่งควายลาว แล้วคือสิเอาหอบควายขึ้นดงได้จักหน่อย ฝนตกอีกนี่ ยากพี่น้องเอ้ย น้ำสิท่วมนี่ พี่น้อง หลังจากที่เฮามามื้อเช้านี้เนาะ ก็เลยบ่ได้อัปเดตน้ำให้พี่น้องเบิ่งต่อ ตอนนี้กำลังเอาปลาอยู่หนองน้อยๆแล้วเนาะพี่น้อง ปลาในหนองหั่นแหละเนาะ ที่มันอันนี้ เดี๋ยวสิให้พี่น้องเบิ่งว่าปลาหลายส่ำใด ปลาพี่น้อง ปลาหลายแฮงอีหลีเบิ่งติ โอ้ มีแต่ปลาตัวใหญ่ๆ เด้อพี่น้อง ปลาพวกปลาสูด ปลานิลเนาะ เป็นเท่าใดโล บักนักๆ มันหนึ่งพี่น้อง ปลาพุ้น หลายคักขนาด อันนี้ก็พอดีจูบแล้ว น้ำก็กำลังมาพี่น้องเอ้ย พุ้น น้ำอยู่แถวพุ้น ฝนก็สิตก ปาดติโต มื้อแลงนี่ย้านน้ำไหลเข้าบ้านแท้ๆ พี่น้องเอ้ย คันฝนตกนี่ น้ำสิท่วมแท้ๆ นี่ แถวนี้เห็นล่อ น้ำล่อเบิดแล้ว คันแม่นฝนมาแม่นท่วมขึ้นฮอดเฮือนเลยพี่น้อง ไป เดี๋ยวเฮาสิไปอัปเดตน้ำ ไปย่างพาพี่น้องไปเบิ่งแถวท่าหลวง ย่างไปเบิ่งเนาะพี่น้อง ว่าน้ำขึ้นหลายส่ำใด อัปเดตน้ำมื้อนี้ มื้อนี้มื้อวันที่ 13 มิถุนายนเนาะ วันที่ 13 พายุก็น่าจะเบิดมื้อนี้ มื้ออื่นนี่แหละพี่น้อง คิดว่านะ ก็เห็นในข่าว เพราะว่าพายุมันก็แล้วแต่มันสิหมุนไปเนาะพี่น้อง ไปพี่น้อง เดี๋ยวเฮาสิพาพี่น้องไปขี่รถเลาะเบิ่งแถวๆ บ้านเนาะ บรรยากาศก่อนน้ำท่วมพี่น้อง แล้วก็สิไปอันนั้น ไปพู้น ไปท่าหลวง โอ้ย ไปได้บ่เฮ้ย ถ่ายเห็นเที่ยงติล่ะ ถือให้มันแน่ ให้มันได้สวงไหม ถ่ายทางหน้าเดี๋ยว เดี๋ยวไปเบิ่งน้ำอยู่ท่าอันนี้ก่อนซะพี่น้อง อยู่ท่าเฮือเฮา ทันแล้วบ่ ขนเข้าปานนี้ ทันแล้วบ่ ทันแล้วบ่ น้องปอขนเข้าบ่ทันแล้วบัดนี้ จะว่าล้นเข้ามาแล้วบ่จักบ่อน ป้า พี่น้องเอ้ย มามื้อเช้านี้ยังบ่ทันท่วมปานใดซ้ำ มารอบนี้สิท่วมบ่ได้ เฮ็ดหยังเธอตีบ ไปดินท่าหลวง ไป ไป ไปสอนท่าหลวงไป ไปตีบปะ ไป เดี๋ยวเฮาสิไปท่าหลวงพี่น้อง ไปหาพ้อกันอยู่ท่าหลวง โอ้ย สิบิดบ่วะ เดี๋ยวก่อน มาหนึ่ง เลิศนะ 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 หน่อยหนึ่ง ใส่กุ้งมึงฮะ เดี๋ยวแดงมาซอยเด้อ ปลา กินแล้วพี่ก้องค่ะ กุ้งท้าแตบมึง เดี๋ยวแดงมาซอย เออ สวัสดีเด้อพี่น้อง มากินมาตักกินเด้อ เดี๋ยวจะตักมาแล้วเนาะ กูสิไปอาบน้ำอยู่ ต้นน้ำมาสู้เนาะ โอ้ น้ำสิท่วมเลย ตื่นเต้นอีหลีพี่น้อง ตื่นเต้น ตื่นเต้น ของบ่ทันเก็บ ไปหาหลิ้นก่อน เฮ็ดไวๆ เด้อเฮือ น้ำสิท่วมแล้ว งานเดือด งานด่วน งานด่วน เราเฮ็ดเฮือ เอาซุกกลับไปพุ่นนะฮะ เอาที่ไปหาดินนำกันเลย ลุกไปไสวะ ซื้อจอดวันนี้แหละ จอดวันนี้ได้สูง ป้า พี่น้องมาฮอดเลย เดี๋ยวสิให้เบิ่งน้ำ ป๊าด ทิโถ น้ำขึ้นแฮงอีหลี เต็มฝั่งพี่น้อง สิท่วมแท้ๆ นี่ เบิ่งเด้อ เบิ่งสิ คันมันนี่กะ เห็นบ่ อาบน้ำ อาบน้ำ ต้นน้ำ ขับเบิ่ง ไปขับเบิ่ง มันไปได้บ่วันน่ะ ติดมา ติดมาแค่ ป้า พี่น้อง บ่อนนี้ มันสิท่วมเข้าแล้วบ่อนนี้ ป้า ไหลเข้าเลยเนาะ มันเพียงกันแหละ ป้า พี่น้องเอ้ย น้ำไหลเข้าเลยเด้อบ่อนนี้นี่ สากไว้แล้ว ป้า พี่น้อง พี่น้อง เอาพี่ เอาพี่ เดี๋ยวกูสิขับ มึงถ่ายเด้อ เอา ลง ลง กูสิขับ ถ่าย ไปพี่น้องไป ขับรถไต่หลังน้ำไปไกลบ่น่ะ โอ้ย หวาดเสียวอีหลีพี่น้อง โอ้ เอาบักติ้วมาขี่แล้วก็ขับให้มันเป็นใกล้ๆ ริมเสนี่ ป้าด ทิโถ บ่เลิกปานใดเนาะบัดนี้ ไต่หลังน้ำไปเลย เอาแค่นไปอยู่เบื้องก็ได้ มันไหลเข้าแล้วบ่อนนี้พี่น้อง ไปจอดไว้ข้างๆ พุ้นจ้ะ ไป นี่ ติ้วมาไวๆ เด้อ มึงมาโตนมาน้ำนี่ ปาดทิโถ ไหลเข้าบ่อนนั่นพี่น้อง ทางหน้า เขาตันไว้ เขาย้านมันเป็นอันนะ เดี๋ยวเฮาสิมาโตนน้ำ อาบอยู่เว้ย อาบสิเป็นหยัง หนาวเนาะ ได้บ่ได้ ได้สูง มันลอยบ่เป็นส่ำได้ หาลอยเป็นอยู่ซะบ่ อ้าว นี่ใส่แล้วบัดนี้ จับขามันสองขา แน่ มันบ่ลอยซ้ำ บ่จักลอยหรอก มันลอยบ่เป็นซ้ำ ตกน้ำนี่แม่น โอ้ย โตนเอาเลยได้นี่ ติด พี่ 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 พี่น้องเบิ่งติ บรรยากาศอยู่อันท่าหลวงเนาะ แคมเซ่ น้ำเต็มฝั่ง มื้อนี้ก็มื้อวันที่ 13 อัปเดตน้ำมื้อนี้พี่น้อง คันมื้อแลงฝนตกอีก น้ำจะท่วมแน่นอนพี่น้อง เพราะว่ามันสิไหลเข้าแหละ ฝนตกอีกแม่นน้ำท่วมแน่นอน แต่บ้านนาคามันสิท่วมนำหลังบ้านเฮาเนาะ บ้านเขาสูง บ้านเฮาสิท่วมก่อน บ้านเขาสิท่วมนำหลังบ้านเฮา บางทีบ้านเฮาท่วม บ้านเขาก็บ่ท่วมพี่น้อง คันมันท่วมค่อย ป้าเบิ่งติฝนพายุ น้องอันว่าฟันธง 90 เปอร์เซ็นต์เนาะ 90 เปอร์เซ็นต์น่าจะท่วม มีโอกาสอีก 10 เปอร์เซ็นต์ที่มันจะบ่ท่วมเนาะ เพราะว่าฝนบ่ตก แต่เบิ่งทรงนี่บ่รอดแน่ๆ บ่ท่วมหลายก็ท่วมน้อยหนึ่งก็ยังไคติพี่น้อง บ่อยากให้ท่วมหลายเนาะ ท่วมน้อยเดียว มันท่วมหลายนี่มันสิอันนั้น มาพี่ เอามาพี่ ดูพี่ ได้บ่กุ้งโจนัสไปไสล่ะ เอื้อยตีบเมือแหละ ย่างไปย่างมาสิว่าลุบจุ๋มลงนี่เนาะ ป้า บ่ย่านบ่โจนัส พ่อวงเพิ่นเห็นสิหายเพิ่น ไว้สู่น้ำให้เขาเบิ่งนี่ค่ะโต ไว้สู่น้ำเด้ ไว้สู่น้ำ เอาไปเอาไปเอาพุ่น แกล้ง ชื่อว่าแกล้งลงเซจะว่าแล่นไปเลย มันบ่ท่วมเบิดแต่ว่าลุงผาเอาพี่ จะว่าแกล้งลงเซนี่แล่น เดี๋ยว แล่นไปเลยว่าจากสุก เดี๋ยวเดี๋ยวเดี๋ยว อ้าว เป็นบาทมาจักมา แกล้ง แกล้งมันเข้าไปนะ มันก็บ่ลังเลอีกได๋ ลืมว่ามันโง่มาลูกพี่มา เอาพี่แต๊บ นารินพี่ เอามาพี่ ถ้าบักอามาจังอาบ เร็ว ตายจักได้บ่สาเหตุได้คนนี้ได้ทำไม ดูพี่ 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 เอาเผาไปเผามาได้น้ำ ดูพี่ ไปเมือ เมือ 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 ดูพี่ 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 โอ้ย มาได้ มันบ่ขึ้นไวปานนั้นดอกเฮ้ย เอาคันมาไว้เด้ อันนี้กระสิน เออ มันมาบ่ไวปานนั้นดอก ตอนทำมามันมีเด้ เห็นบ่ โอ้ย ไหลเข้าเลยพี่น้องเอ้ย เอ้า ไหลเข้าบ่อนนี่แหละ ชิบหายบัดนี้ น้ำสิท่วมอดีเลย มีมาทุ่มบ่อนนี่เลย มีมาทุ่มนี่เอง ไป เมือบัดนี้พี่น้องเฮา อ่ะ ถือ ถือ โดดบ่ โอ้ย นี่น้ำบกเลย น้ำบกจะได้ บางอย่างบ่ทันไหลเข้า บัดนี้มันไหลเข้ายังว่าน้ำบก เออ โปรแกรมมันโยด ไปขึ้นมารถ ขึ้นมานำกันรถ เฮ็ดคอนเทนต์อันนั้นตกเซเนาะพี่น้อง เร่งตกเซ อะไรนะมัน โอ้ พี่น้องเบิ่งติ เอาเบิ่งตอนเฮาขี่นี่นะ เออ ปิ้นลงลุ่มแหน่จัง เอารถมาล้าง เออ คือเก่า สลาดเนาะ เอารถมาละ รถเมือเละกว่าเก่ากูอย่าง โอ้ เป็นตาย้านเนาะ คือมันแบบ คือมันบ่เห็นขี้ดิน คือมันสิตกนี่ ไปทางไหน กลางหมดเลย ไปกลางบ่ แล้วว่าหันไปออกอย่าเลยเอาดอก เดี๋ยวถ้ากูได้ กลางหนึ่งอ๋อมันเปิดเข้ามา แม่น ได้รับกูขับรถ บ่ต้องลง เสือสิมา อันนี้ปลา เสือ พี่น้อง คั่วเป็นบ่เสือ บอก เป็นอยู่ ปลาแมง แบ่งอันนี้ให้ ใส่ขี้เหรอ แบ่งปลา ปลาเอาในหนอง หลายเติบ ไป เอา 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 นี่ดิ โอ้ โอ้ บาทหนึ่ง เอาตัวหนึ่ง แบ่งให้ ปลาบักได้หลายมันนี่ เหลือเจ้าของพอได้เฮ็ดปลาแดก เฮ็ดปลาแดกพี่น้อง กับ แบ่ง ย่างแหน่จักเล็กจักน้อย พี่แบ่งน้อง ยังเฮือนกะเฮือนทัดบ่ทันหัน แม่น ไก่ทัด ไป ตัวนี้สิคั่วซอย เดี๋ยวสิคั่ว น้อยก่อนบ่ นี่สองคนมันจะในมืออะ คั่วนะ มันกินอยู่แล้ว คั่วกินข้าวอยู่นี่ ไปจะนอนยังมา ข้าวบักหลายๆ กินอยู่นี่ก็ได้ หมู่สูบ่หนาวบ่ล่ะ นี่พี่น้อง ปลา ปลาแมงเอาให้เนาะ เดี๋ยวจะหน่อยเฮาย่างมาตัวนี้เอาไปให้ป๊อบบี้เฮ็ดคั่วไว้ ปลาหลายพวกนี้ พวกมันมา มาเอาจอบร้อยเอาแต่ปลาเนาะ น้ำเบียร์เขาซอยที่ขนของก่อนนะเด้อ ตัวผมแหละเด้อ ปลา ไว้เลยเด้อ ป้าแมงเอาให้ เออ บักหลายๆ หนึ่งนะฮะ คั่วไว้เนาะ ก้อยลาบมันกลางหลาย นี่ เดี๋ยวเขาเอิ้นปลาอีสัง ปลากินหญ้า โอ้ นี่ว่าปลากินหญ้า ป้าแมงว่า ตายแล้วบ่นี่ อุ้ย ไข่เลยนี่อัน ตัวนี้ปิ้งให้อีแม่เป็นหยังแบบว่า เกลือนะ ตัวนี้ ว่ามันสดนี่ แบบว่าเอือบเกลือได้ได้เขาก็ปิ้งเลย นี่นะ มันเสียเกลือใส่กิน ห้ามวะ ก็ กินน้ำกันอยู่นะ เพราะว่านี่มันไข่บ่จักเอ้ย ไข่งามปลางามนี่ สิก้อยสิลาบก็มันก็อันนี้เนาะ อุ้ย ใครกินเนาะ นี่ได้สัก แล้วแต่มึงเฮ็ดให้อีแม่ให้กิน เออ ปิ้งให้ลาวกิน นี่ได้สิปิ้งนี่นะ ลองแซะเบิ่งมาเพาะมัน แล้วมีกี่อัน ดีแต่ฝนบ่ตกปานใดมื้อนี้ ปลาก็ให้บ๊อบบี้เฮ็ด ตกเลยเด้ บอกมาเลย ควายก็บ๊อบบี้เอาขึ้นดงบ่บ๊อบ เออ เอาขึ้นดง เอาขึ้นดงเนาะ ไปเบิ่งในช่อง ไปเบิ่งในช่องบ๊อบบี้พุ้นเด้อพี่น้อง บ๊อบบี้จูงขึ้น ไคแน่แต่น้ำบ่หลายเนาะ มันก็บ่ยาก อีกอย่างก็มันสองโต จูงแม่ลูกมันก็นำก้น มันเลยบ่ยาก แต่คันมันเอาขึ้นบ่ทันนี่ก็ยากเด้พี่น้อง ตอนนี้เขาว่าทำ 2-3 โมงเขาจะเอาขึ้น มาเห็นเขาเอาขึ้นได้ เขาเอาขึ้นเลย น้ำบักหลายๆ มื้อเช้านี่บ่มี ข้อยมาหาเห็ดอยู่หน้าหนองปอหา บัดมาอะไร มันขึ้นไว เพราะว่าน้ำเขาปล่อยเขื่อนเด้พี่น้อง เขาก็เตือนให้เฝ้าระวังเนาะ เห็นเขาประกาศแน่เลย ไปพี่น้องเอ้ย แล้วก็สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเนาะ มื้อนี้ก็อัปเดตสถานการณ์บ้านเฮาเนาะ เป็นจั่งใด ว่าน้ำสิท่วมหรือบ่ท่วม ก็มารอลุ้นเบิ่งมื้ออื่นเนาะพี่น้อง มื้อแลงฝนตกนี่ก็ท่วมเนาะ ท่วมก็หากสิท่วมบ่หลายดอกพี่น้อง พายุมันสิผ่านไปแหละเนาะ น่าจะท่วมจักหน่อย พอดีแต่เฮาขนของก็ยากเติบพี่น้อง ไป เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเด้อพี่น้อง สำหรับคลิปนี้ก็ขอบคุณขอบใจ FC เบิดสู่ผู้ทุกคนพี่น้องที่เข้ามาติดตามรับชมเนาะ เอาไว้พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ขอตัวลาไปก่อนเด้อ ขอกล่าวคำว่าสบายดีพี่น้อง บ๊ายบาย